আসসালামু আলাইকুম। আজকে আমরা আইছি দীঘলবাক ইউনিয়নের দরবেশপুর গ্রামো লন্ডন প্রবাসী শুয়েব চৌধুরীর বাড়িতে পাঁচটা ক্যামেরা ইনস্টলেশন করার লাগি। আপনারা দেখতে পাররা যে এখানো আমার কেবল টেবল সব কিছু জিনিসপত্র লইয়া আইছি আমরা। তো আমরা কাজ শুরু করি দিমু। আমরা প্রাথমিকভাবে ওখানো সেট করমু একটা, ওখানো একটা, এরপরে ও ওখানোর ওখানো একটা, পিছে দিয়ে একটা, আর গরু ঘর আছে, গরু ঘরো দিমু একটা। তো আমি আরম্ভ করি দেই। কোনোদিন ভুলেও এই কাম করিও না, দৌড় দিও না। উবাই দিও। দেখবায় রে, মনে করবো যে সারেন্ডার হয়ে গেছে, এটা নাম্বার 1 ক্যামেরা ডান। দ্বিতীয় ক্যামেরা, ফজল, তুমি ফিটিং করবায়। হ্যাঁ? ওকে। আমরা দ্বিতীয় ক্যামেরা স্থাপনের কাজ শুরু হয়েছে। এখানো বুলেট ক্যামেরা। Bullet, bullet. 3K খবরটা, 3K। আমরা ও পয়লা ক্যামেরা আর ও দ্বিতীয় ক্যামেরা আর ও বায় দিয়া আইয়া ও ওখানো গিয়া তৃতীয় ক্যামেরা। 4 নাম্বার ক্যামেরা শেষ, খালি একটা পিছনে রইছে নাই। তো আমরা ও ক্যামেরায় ও সাইড ধরবো, ও সাইড থাকি দুইটা ও ঘরর সামন ধরবো, আর ও ঘরর সামনে দুই ক্যামেরা আছে, ওগুনতে ধরবো উঠান। ওটায়, ও কর্নার একটায় ও সাইড ধরবো, ডাইন সাইড, আর ও যেটা লাগাইছে ওটায় ও সোজা ধরবো। হ্যাঁ, আইও। আলহামদুলিল্লাহ, ফাইনালি আমরা পাঁচটা ক্যামেরা কমপ্লিট পাইলিছি পাঁচটা। ও একটা, ও একটা, ও একটা, ও পিছের একটা, ও একটা। তো আমরার কমপ্লিট হয়ে গেছে। আমরা অনলাইনও করে লিছি, মোবাইলও দেখা যায়। ঠিক আছে না, দাদা? আলহামদুলিল্লাহ, খুব সুন্দর হইছে, সুন্দর।